ఇండియన్ ట్రెడిషన్‌లో తరతరాలుగా వస్తున్న అందమైన పండుగ సంక్రాంతి. ఆ సంక్రాంతి ముందు రోజు వచ్చే పవిత్రమైన రోజు భోగి పండుగ. పాతదాన్ని వదిలి కొత్త ఆశలతో ముందుకు నడిచే రోజు ఇది. ఇంటి మొత్తం ఆనందంతో నిండిపోయే రోజు. ముఖ్యంగా చిన్నారుల కోసం ప్రత్యేకంగా చేసే వేడుక భోగి పళ్ళు. భోగి పళ్ళల్లో రేగి పళ్ళు, ఇంకా చెరుకు ముక్కలు, పూల రేకులు ఇట్లా మనకిష్టమున్నన్ని యాడ్ చేసుకోవచ్చు. మేమైతే ఇక్కడ పూల రేకులు, నెక్స్ట్ ఇంకా రేగి పళ్ళు, ఇంకా సకినప్పాల పిండితో చేసే భోగి పళ్ళు వీటన్నిటిని యాడ్ చేసి భోగి పళ్ళ వేడుక అయితే సెలబ్రేట్ చేసుకున్నాం. ఇంకా చిన్న పిల్లలకి ఇష్టమైన చాక్లెట్స్, బిస్కెట్స్, స్వీట్స్, పండ్లు ఇలా మనకిష్టమున్నవన్నీ సెలబ్రేట్ చేసుకోవచ్చు. డెకరేషన్ చేసుకోవచ్చన్నమాట. ఈరోజు మా ఇంట్లో మా శ్రీమయి కోసం జరుగుతున్న ప్రత్యేకమైన వేడుక. మా ప్రాణం, మా చిరునవ్వు, మా శ్రీమయి. నానమ్మ, తాతయ్య, అమ్మ, నాన్న, పిన్ని, బాబాయిలు అందరూ కలిసి అందించే దీవెనలు, ఆశీర్వాదాలు మా శ్రీమయి మీద భోగి పళ్ళు పోస్తూ, శ్రీమయి ఎప్పుడూ ఆనందంగా, ఆరోగ్యంగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ చేసుకునే ఈ పండుగ వేళ, ఈ క్షణాలు, ఈ సంతోషం ఎప్పటికీ మర్చిపోలేం. మా కుటుంబం అంతటికి ఒకే ఒక గారాల పట్టి, మా చిట్టి తల్లి, మా బంగారు తల్లి, మా ఇంటి మహాలక్ష్మి, మా శ్రీమయిలు. ఈ భోగి పళ్ళు మా శ్రీమయి జీవితంలో మధురమైన క్షణాలు తీసుకురావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. శ్రీమయి, నీ ప్రతి చిరునవ్వు మా జీవితానికి వెలుగు. నీవెప్పుడు ఆరోగ్యంగా, ఆనందంగా ఇలాగే నవ్వుతూ ఉండాలి. ఇలా భోగి పండుగ రోజున మా కుటుంబం అందరం కలిసి, మా అత్తయ్య, మామయ్య, నేను, చందు, నెక్స్ట్ ఇంకా మా మరిది అండ్ మా యారాలు అందరం కలిసి శ్రీమయికి హ్యాపీగా భోగి పళ్ళ వేడుక అయితే సెలబ్రేట్ చేసాం. శ్రీమయికి వాళ్ళ బాబాయ్, పిన్ని ఒక ఫోటో ఫ్రేమ్ కూడా గిఫ్ట్ ఇచ్చారు. చాలా బాగుంది. అది శ్రీమయి ఫస్ట్ భోగి పళ్ళు పోసుకున్న ఫోటో ఫ్రేమ్ అన్నమాట. అప్పుడు శ్రీమయికి 4 or 5 months ఉంటాయి అంతే. సో చూసేయండి, ఫోటో ఫ్రేమ్ అయితే చాలా బాగా వచ్చింది. ఈ వీడియో చూసిన ప్రతి ఒక్కరు మా శ్రీమయికి ఆశీర్వాదం అందించాలని మనస్ఫూర్తిగా కోరుకుంటూ అందరికీ భోగి పండుగ శుభాకాంక్షలు, అలాగే సంక్రాంతి శుభాకాంక్షలు కూడా. ఈ వీడియో నచ్చితే తప్పకుండా వీడియోని లైక్ చేసి, షేర్ చేసి, కమెంట్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.